ไจโย ไจโจ้แก้วเภรี สุภาเลิกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน คาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม กล้าตั๋วบ่ต้องปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดี 17 พฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนยี่เหนือ แฮม 9 ค่ำ เดือนยี่เหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันผัด วันพฤหัสบดี สัปดาห์ก๋างเดือนพฤศจิกายน เดือนพฤศจิกายนนี่มีอยู่ 30 วัน เหลือเวลาแถมประมาณ 10 กว่าวัน 2 อาทิตย์ เหลือเวลาแถม 2 อาทิตย์นี่ก็หมดละ เดือนพฤศจิกายนนี่ ลุกกั๋นมาแล้วกา ศรัทธาญาติโยมตังหลาย เกียมตั๋วลุกมาได้แล้วเน่อ ลุกได้แล้ว ตื่นได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย เจ๊านี้จะอู้เถิงเรื่องบ่ควรพลาดประโยชน์ ประโยชน์มีสองอย่าง ประโยชน์ต๋นกับประโยชน์ต้าน บ่ควรพลาดประโยชน์นะ ญาติโยมตังหลาย ทุกคนต้องพิจารณาประโยชน์สองอย่าง ประโยชน์ต๋น ประโยชน์ต้าน ประโยชน์ของตั๋วก็ย่อมอยู่เหนือกว่าประโยชน์คนอื่น เหมือนกับเฮามีเงินในกระเป๋า แม้จะเพียง 100 บาท ย่อมดีกว่าเงินตี้มีอยู่ในกระเป๋าคนอื่น จะมี 500 จะมี 1,000 มันก็อยู่กระเป๋าคนอื่น เงิน 100 บาทอยู่ในกระเป๋าเฮา ก็ย่อมมีคุณค่า เพราะเงินของเฮาเป๋นประโยชน์กับเฮา เฮาสามารถจะเอาไปซื้ออะหยังต่ออะหยังก็ได้ แต่เงินของคนอื่น มันก็เป๋นของคนอื่นอยู่วันยังค่ำ เฮากึ๊ดจะซื้อนั้นซื้อนี้ได้เพียงแค่กึ๊ดบ่ดาย บ่สามารถจะเอาไปซื้ออะหยังได้ เพราะมันบ่ใจ้ของเฮา นะ ฉะนั้นประโยชน์ของเฮาก็เป๋นของเฮา ประโยชน์ของคนอื่นก็เป๋นของคนอื่น เถิงอย่างนั้นก็มีคนบ่น้อยตี้พลาดประโยชน์ตั๋วเอง เพราะประโยชน์ผู้อื่นโดยตี้บ่ฮู้สึกตั๋ว ยกตั๋วอย่างหน้าตี้ของตั๋วเองบ่ได้เอาใจ๋ใส่ดูแล เนี่ย เป๋นสามีภรรยาบ่ได้ดูแลหน้าตี้ตั๋วเอง บ่ได้ทำหน้าตี้ตั๋วเอง นะ ญาติโยม ไปทำหน้าตี้อื่น หน้าตี้ตั๋วเองบ่ทำ ก็ไปทำหน้าตี้อื่น ทำหื้อหน้าตี้ตั๋วเองเสีย หน้าตี้ของคนอื่นก็บ่ดีขึ้น คนเฮานี่ก็แปลกญาติโยม เรื่องของตั๋วเองนี่บางทีก็บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ แต่ถ้าเป๋นเรื่องของคนอื่นนี่หูผึ่ง เป๋นอย่างอั้นกา เป๋นอย่างอี้กา แต๊กา อี้อย่างอี้ อาหารคือเรื่องนินทา เป๋นอาหารของหู อาหารของใจ๋ คนตี้ชอบไปสนใจ๋คนอื่น เรื่องคนอื่น เป๋นอาหารตี้โอชะ วันๆ นี่เฮาต้องสูญเสียเวลาตี้มีก้า ไปแอ่วยุ่งกับธุระคนอื่น เรื่องคนอื่น เรื่องของคนอื่นนี่ บางทีเฮาเอาเข้ามาใส่หู เอามาใส่ใจ๋ของเฮา วันละหลายๆ ชั่วโมง บางทีเป๋นเกิ่งวัน บางทีเป๋นวันค่ำ ก็เป๋นก๋านเสียเวลาสูญเปล่า ถ้าเฮาฮักประโยชน์ของเฮา ฮักไว้ ฮักษาไว้ ถนอมไว้ โดยตี้บ่ทำลายประโยชน์ผู้อื่น คือเฮาบ่เอาเปรียบใผ และเฮาบ่เบียดบังเอาประโยชน์ส่วนตั๋วไว้ ซึ่งเป๋นก๋านกระทำตี้น่าเกลียดน่าขยะแขยง แต่ถ้าเฮาปฏิบัติต๋ามตี้กำสอนตางด้านพุทธศาสนา เฮาตั้งหน้าตั้งต๋าทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด ถือว่าเป๋นก๋านบ่พร่าประโยชน์ เพราะว่าบ่ได้ไปก้าวก่าย บ่ได้ไปทำลายใผ และเฮาก็บ่ถือว่าก๋านทำอย่างนี้เป๋นก๋านหันแก่ตั๋ว หรือเป๋นก๋านบ่ได้บำเพ็ญประโยชน์ตนเปื้อประโยชน์ส่วนรวม ก็คงเป๋นประโยชน์ส่วนรวม คือทุกคนต้องจ้วยกั๋นทำเปื้อส่วนรวม แต่ต้องบ่ทำลายประโยชน์ส่วนตั๋ว สำหรับคนตี้มีประโยชน์ส่วนตั๋วอย่างล้นเหลือ จะบำเพ็ญประโยชน์ส่วนรวมนี่ก็ได้ บ่ขัดกับหลักพุทธศาสนา ญาติโยมต้านตังหลาย ต่อไปนี้ก็จะเอาเรื่องอานิสงส์ของก๋านทำจิตใจ๋หื้อผ่องใส ตื่นเจ๊ามา เฮาตังหลายก็ควรจะทำใจ๋หื้อดีหื้องาม แป๋งจิตใจ๋หื้อสะอาดเบิกบาน ยิ้มรับอรุณวันใหม่ อุปสรรคปัญหาตังหลายตี้เกิดขึ้นกับเฮา ก็เป๋นบันไดตี้จะปาเฮาไปสู่ความสำเร็จ อุปสรรคเป๋นสิ่งตี้จะทำหื้อจิตใจ๋เฮาเข้มแข็ง เหมือนทะเลต้องมีคลื่น มีคลื่นลม ท้องฟ้า บางทีเฮาก็อยากจะดูดวงดาว ดูเดือน ญาติโยม บางครั้งบางทีก็มีเมฆมาบัง บ่ได้หันท้องฟ้าตี้สดใส ยามใดตี้เฮาเหนื่อยล้า เพราะแก้ปัญหาบ่ได้ ก็บ่ควรจะไปท้อแท้ใจ๋เตื้อ หื้อเพิ่มก๋ำลังใจ๋ โดยก๋านหลับต๋าเบาๆ ปล่อยวางปัญหาตังหลายไว้สักกำ กึ๊ดว่า เหมือนว่าบ่มีเฮาในโลกนี้สักกำนึ่ง สักชั่วโมงนึ่ง เนี่ย เมื่อเฮาวางใจ๋ไว้ถูกตี้ เฮาจะฮู้สึกเถิงพลังตี้ซ่อนเร้นภายใน หนังจีนเปิ้นตึงมีหรอก ก๋ำลังภายในเนี่ย กำว่าก๋ำลังภายในนั้นคือก๋ำลังใจ๋น่ะ ตี้มันเป๋นแฮงผลักดัน หื้อเฮาก้าวข้ามอุปสรรค เฮาจะเกิดปัญญา นำไปสู่ก๋านแก้ปัญหา จิตเต อสังกิเลเถ สุขติปฏิกังขา เมื่อจิตบ่เศร้าหมอง สุขติเป๋นตี้หวังได้ จิตเต สังกิลิเถ ทุคติปฏิกังขา เมื่อจิตเศร้าหมอง ทุคติเป๋นตี้หวังไปได้ เฮาจั้งได้ยินกั๋นเป๋นประจ๋ำกำนี้ ญาติโยม ท่านใดตี้ฟังแล้วนำไปพิจารณาไตร่ตรอง หมั่นนำไปปฏิบัติ ก็บ่มีปัญหา แต่ผู้ตี้ฟังแล้วผ่านเลย ฟังหูซ้ายทะลุหูขวา ฟังแล้วฟังบ่ดาย ก็จะเกิดความสงสัยว่า มันเป๋นจาใด จิตบ่เศร้าหมองสุขติไป ถ้าจิตเศร้าหมองมีทุคติไป มันเป๋นจาใด ก็จะสงสัย อันตี้จริงจิตเศร้าหมองหรือผ่องใสเนี่ย ญาติโยม มันเป๋นเรื่องบ่ใจ้เรื่องไก๋ตั๋ว เป๋นเรื่องใก้ตั๋ว เพราะว่าจีวิตในปรโลกจะไปสู่สุคติกาว่าทุคติ มันวัดกั๋นตี้ความขุ่นมัว วัดกั๋นตี้ความหมอง ความผ่องใสในใจ๋เฮาเนี่ย ใจ๋เฮาจะหมองกา ใจ๋เฮาจะผ่องใสกา ตื่นเจ๊ามาวันนี้ ถ้าเฮาแป๋งใจ๋หื้อสดใส แช่มชื่นเบิกบานตลอดทั้งวันน่ะ มันมีบ่ามีแฮงทำงาน มันมีเรี่ยวแรง มันมีแฮง มีก๋ำลังภายใน แต่ถ้าตื่นเจ๊ามานี่แป๋งหมอง มีอะหยังบ่ฮู้เข้ามาในใจ๋ จิตใจ๋บ่ผ่องใสเหียเลย มันก็บ่เป๋นอันว่าบ่ต้องตี้จะต้องทำอะหยัง ทำอะหยังก็เป๋นอุปสรรคไปเหียหมด จับต้องอะหยังก็บางทีก็หลุดมือ นั่งรถขับรถก็บ่มีสติสตังค์ แต่ถ้าจิตใจ๋ผ่องใสนี่ โอ้ ญาติโยมเถิงไหนเถิงกั๋น มันวัดกั๋นตี้นี่ ญาติโยมเน่อ ว่าเฮาจะไปจากโลกนี้แล้วเนี่ย จะไปสู่สุคติหรือว่าทุคคติ วัดกั๋นตี้ความหมองกับความใสของใจ๋ บ่ใจ้ใผนะ ใจ๋ของตั๋วเก่านี่ มันบ่ได้วัดกั๋นตี้ทรัพย์สินเงินทองว่าใผจะมีนักมีน้อยนะ ทุคคติ สุคติ มันบ่ได้วัดกั๋นตี้ว่าใผมียศต๋ำแหน่งสูง ใผมียศต๋ำแหน่งต่ำ ใผมีอำนาจนัก ใผมีอำนาจน้อย บ่เลย บ่มีเลย เป๋นเครื่องประดับในโลกนี้เต้าอั้นน่ะ ยศถาบรรดาศักดิ์ทรัพย์สินเงินทอง แต่เมื่อเฮาจากโลกนี้ไปเนี่ย วัดกั๋นตี้บุญกับบาป ความหมอง ความใสของใจ๋ กว่าตี้เฮาจะไปเถิงจุดนั้นได้เนี่ย มันต้องฝึกนะ มันต้องฝึกขณะตี้เฮามีชีวิตอยู่นี้ เรื่องความหมองความใสของใจ๋นี่ พญามิลินได้ถามพระนาคเสน ปรากฏในธรรมเน่อ ธรรมนาคเสนเนี่ย นะ พญามิลินได้ถาม ถามว่า ข้าแด่พระนาคเสน กำว่าผู้บ่ได้ทำบุญตึง 100 ปี๋ แต่ในเวลาจะต๋ายได้สตินึกเถิงพุทธเจ้าเพียงครั้งเดียว ก็ได้ไปเกิดเป๋นเตวดา กำนี้โยมบ่เจื้อ โยมบ่เจื้อ หมายเถิงพญามิลินบ่เจื้อ แล้วแถมอันนึ่งตี้บอกว่า ทำปาณาติบาตเพียงครั้งเดียว ก็ไปเกิดในโลกนรก กำนี้โยมก็บ่เจื้อ ขอพระคุณเจ้าตอบ ตอบหื้อแจ่มแจ้งหื้อโยมได้ฮู้ พระนาคเสนเปิ้นมีปฏิภาณแตกฉานในก๋านตอบ เปิ้นก็ตอบว่า โอ้ ขอถวายพระพร ก้อนหินน้อยๆ ทิ้งลงไปในน้ำจะลอยขึ้นมาบนน้ำบ่ได้ ส่วนก้อนหินตึง 100 เล่มเกวียน เขาขนลงไปบรรทุกลงเฮือ เฮือก็ยังสามารถลอยบนน้ำได้ กุศลเปรียบเหมือนกับเฮือ ธรรมดาเฮือของป้อก๊าก็สามารถบรรทุกของหนัก แต่ถ้าหากบรรทุกหนักเกินไป ก็มีสิทธิ์จ๋มน้ำได้ ฉันใดก็ฉันนั้นน่ะ คนตี้ทำบาปทำกรรมเล็กๆ น้อยๆ สะสมไป จ๋นบาปกรรมนั้นนักขึ้น นาวาชีวิตก็บ่อาจจะดูได้ จ๋มลงไป อธิบายเพิ่มเติมตัดนี้ เปื้อหื้อญาติโยมได้เข้าใจ๋ หมายถึงว่า ผู้ตี้บ่ได้ทำบุญอะหยังเอาไว้ เต้าต๋าย ก็คือว่าตั้งแต่เกิดเถิงต๋าย บ่เกยทำบุญอะหยัง บ่เกยกิ๋นตาน อายุเป๋น 100 ปี๋ไปปู๊นแล้ว ครุกรรมหรือว่าอาจิณกรรมนี่มันบ่ได้ปรากฏชัดนะ ความชั่วบ่มี ความดีบ่ปรากฏอี้นะ เมื่อเวลาจะต๋าย สติแวบไปนึกเถิงพุทธเจ้าเป๋นพุทธานุสติ มีพระพุทธเจ้าเป๋นอารมณ์แวบนึ่ง ก็สามารถไปเกิดในสวรรค์ได้ แสดงหื้อหันว่า สิ่งตี้ทำเวลาใก้ต๋าย บ่ว่าจะเป๋นบุญ บ่ว่าจะเป๋นบาป ก็หื้อผลก่อนอย่างอื่น เปิ้นอุปมาเหมือนกับงัวตั๋วตี้อยู่ปากคอก เมื่อเปิดประตู๋คอก มันก็สดออกก่อนตั๋วอื่นน่ะ จะเป๋นงัวตั๋วลายกา จะเป๋นงัวตั๋วใหม่กา จะเป๋นงัวแม่งัวปู๊ อย่างใดก็บ่เกี่ยวกั๋น ถ้าอยู่ปากคอกนั่นก็ออกมาก่อน ฉะนั้นข้อตี้ว่าทำปาณาติบาตเพียงครั้งเดียวก็ไปตกนรกได้ เปิ้นอุปมา บาปกรรมนี่มันเป๋นของหนัก อย่างเฮาเอาก้อนหินก้อนน้อยๆ เอาไปโจ้งลงน้ำ มันก็จ๋ม ตั๋วอย่างปาณาติบาตตี้เฮาทำเวลาใก้ต๋าย จิตมันนึกเถิงลอ นะ บาปอกุศลตี้ตั๋วเก่าทำไว้เป๋นกรรมนิมิต มันปรากฏชัดขึ้นมา ก็ปาเฮาไปสู่อบายได้ เนี่ย ญาติโยม เพราะตั๋วนี้เป๋นตั๋วหน่วงใจ๋ลอ เหมือนกับพระนางมัลลิกา พระนางมัลลิกานี่ เลี้ยงพระวันละ 100 รูป 100 ต๋น จ๋นหมดอายุขัย นะ แล้วก็นางมัลลิกานี่ก็เป๋นส่วนในก๋านทำบุญอัสทิสทาน แต่เวลาใก้จะสิ้นพระชนม์ นึกเถิงเวลาตี้ตั๋วเก่าจุกล่าวตู่พระสวามีด้วยความเท็จเพียงครั้งเดียว ไปใจ๊กรรมในหม้อนรก 7 วันน่ะ บางท่านว่า เอ๊ะ มันเป๋นจาใด ก็จะเล่าหื้อฟังเน่อ ท่านผู้ฟัง ในวันนึ่งพระนางมัลลิกาเทวี เสด็จเข้าไปตี้ซุ้มสำหรับทรงสนาน กำว่าทรงสนานก็คืออาบน้ำ เมื่อชำระพระโอษฐ์คือล้างปากแล้วบ่ ก็น้อมพระสรีระลงไปเปื้อจะสรง เปื้อจะอาบน้ำ มีสุนัขตั๋วโปรดตั๋วนึ่ง เข้าในห้องสรงน้ำ พร้อมกับพระนาง เมื่อสุนัขตั๋วโปรดนี่ นะ หันพระนางก่ำลังสรงน้ำ สุนัขตั๋วนี้ก็มีจิตปรารถนาไปตางตี้บ่ดี พระนางเองก็ยืนผ่อด้วยความยินดี สุนัขตั๋วนี้ก็ไปกึ๊ มา ไปกึ๊ ไปอยู่ใก้ กำว่ากึ๊นี่คือไปสัมผัส ละอ่อนนี่จะบ่ฮู้จักอะหยังเป๋นกึ๊ คือเอาตั๋วไปถู ถูแข้ง นะ คือหมานี่มันเกยเข้า เกยเข้าเนี่ย ญาติโยมตังหลาย มันจะเยียะ หันหลายตี้ มันเกยนักเข้า นักเข้าน่ะ เอาละ ไปแผวห้องนอน ไปแผวโฮงครัว มีบางตี้ บางวัดนี่ เลี้ยงหมา เลี้ยงเข้า เลี้ยงเข้า ตุ๊เจ้านั่งบนธรรมาสน์ หมานั่งลุ่ม นั่งปื๊นธรรมาสน์เนี่ย โยมไปกราบ เป๋นว่าบ่ได้ กูมากราบหมา ขอโต้ษนะโยมเน่อ ควรจะไล่ออกไปเหียก่อน บางที โอ้ เหม็นกลิ่น พรมจัดงามจัดดี ผ้าปูงามจัดดี เหม็นก้ากลิ่นหมา มันบ่ใจ้กลิ่นคน โยมก้มลงกราบ ไปดม อันนี้มันกลิ่นหมา มีก้าเม็ด มีก้ามัด ก้าบ่าเห็บ มีก้าขนหมา อันนี้เหมือนเดียวกั๋น สุนัขตั๋วโปรดนี่เข้าไปในห้องสรงน้ำของพระนางมัลลิกา สุนัขตั๋วโปรดนี่ก็เอาตั๋วไปถูถูตวย เนี่ย พระนางก็ ยินดีในสัมผัสของสุนัข กึ๊ดว่าบ่มีใผผ่อ บ่มีใผหันก๋านกระทำของตั๋วเอง ขณะนั้นพระเจ้าปเสนทิโกศลก็ทอดพระเนตรหันเข้าใส่กะ ทรงหันภาพหน้าบัดสีบัดเถลิง เมื่อพระนางเสด็จออกมาจากซุ้มน้ำแล้ว พระเจ้าปเสนทิโกศลก็ตำหนิอย่างรุนแรงว่า โอ้ อันนี้เป๋นแม่ญิงถ่อย ทำไมลดตั๋วไปสอพอ ไปเคลียร์คอกับสุนัขจั๊นต่ำ โอ้ มเหสีก็ฮู้ตั๋วว่าทำผิดไปแล้ว เก๋งกั๋วต่ออาญา แล้วกั๋วว่าจะถูกนินทาไปทั่วพระนคร ก็บ่ยอมฮับผิดเตื้อ แล้วก็โกหกพระเจ้าปเสนทิโกศลว่า บ่เป๋นความจริงอย่างนั้น สงสัยพระองค์ต๋าฝาดแล้วนะ เพราะใผก็ต๋ามตี้เข้ามาในห้องน้ำ ก็จะโดนนายประตู๋เกิ้งไว้นะ แล้วก็ใผก็ต๋ามตี้เข้ามาในซุ้มประตู๋นี้ จะปรากฏเป๋นคนแก่ ผู้ตี้ดูแล หากพระองค์บ่เจื้อหม่อมฉันก็ขอหื้อเจิญเสด็จไปพิสูจน์ด้วยพระองค์เอง พระเจ้าปเสนทิโกศลก็ทรงเจื้อกำของพระนาง ก็เสด็จเข้าไปตี้ซุ้มน้ำ ฝ่ายพระนางมหาเทวีก็ยืนทอดพระเนตร ก็ได้ทูลบอกว่า เนี่ย พญาเจ้าเมือง ทำไมพระองค์จึงทรงทำอันบ่ดีกับนางแป๊ะ เนี่ย พญาเจ้าเมืองได้ฟังอย่างอั้นก็หลงเจื้ออย่างสนิทใจ๋ ผู้ตี้เข้าไปในซุ้มน้ำนี้ ถ้าเข้าไปคนเดียวก็จะปรากฏเป๋นสองคน คือหมายความว่า พระองค์บ่เจื้อ พระองค์ก็เข้าไปในห้องน้ำ เดี๋ยวหม่อมฉันจะไปยืนอยู่ตี้เก่านะ ผ่อ นะ พระนางก็ไปยืนอยู่หั้นผ่อ ก็แต่งจุว่าหันพระเจ้าปเสนทิโกศลเข้าไปกับแป๊ะ กับนางแป๊ะเอี้ย พญาเจ้าเมืองถูกหลอกนะ เนี่ย แล้วพระนางมาริกากึ๊ดในใจ๋ โอ้ เนี่ย ญาติโยม ตั๋วเฮานี่ได้ทำกรรม คนอื่นบ่ฮู้ มีแต่พระศาสดาพระสัมมาสัมพุทธเจ้า พระองค์คงจะฮู้กรรมอันลามกของเฮา เนี่ย ตึงอัครสาวกตึงสองก็ดี อสิติมหาสาวกก็ดี รวมไปจ๋นเถิงผู้มีญาณ ผู้มีฌานคงจะฮู้ เมื่อพระนางกึ๊ดจะอี้ก็ฮ้อนใจ๋ พยายามตี้จะทำบุญ คล้ายกับว่าทำบุญไถ่บาป เนี่ย อันตี้จริงพระนางเกยได้ทำบุญใหญ่ๆ เอาไว้หลายอย่างนะ ได้เป๋นสหายในอัสทิสถาน ในอัสทิสถานก็คือบริจาคทรงธรรมในวันนึ่งมีก้าเถิง 14 โกฏิ แป๋งเศวตฉัตร ทำเชิงบาตร ตั้งตี้จะรองฮับพระพุทธเจ้า อันหาก้านับบ่ได้ ท่านผู้ฟัง ในเวลาตี้จะสิ้นพระชนม์ พระนางมาริกาบ่ได้นึกเถิงอัสทิสถาน บ่ได้นึกเถิงตานตี้ตั๋วเองทำไว้เลย แวบไป แวบไปหน้อย แวบไปตี้ว่าได้กล่าวตู่ ได้จุผัว อี้เนาะ ขอโต้ษนะ อู้กำบ้านเฮานี่ ได้จุพญาเจ้าเมือง ปรารถนาลามก เมื่อสิ้นพระชนม์ไปแล้ว จิตหมองกะ ใจ๋มันหมองอะ ญาติโยมนะ แวบไป ดูดไปเลย วูบไปเลย ญาติโยม เกยอันนึกเถิงสภาพต๋อนตี้เฮาจะตกจากตี้สูงอะ แล้วมีคนดึงมือเฮาขึ้นมากำเดียววูบนี่นะ มันวูบไปอย่างนั้นน่ะ มันดูดวูบไปเลย เนี่ย บาปมันดูดไปเลย ไปเกิดในมหานรกทันที พระเจ้าปเสนทิโกศลใค่ฮู้ว่า ปรโลกไปหน้าของพระนางมัลลิกา ได้ไปอยู่สวรรค์จั๊นไหน ในช่วง 7 วันแรกเนี่ย พุทธเจ้าพระองค์ก็บันดาลด้วยฤทธานุภาพ ทำหื้อพระเจ้าปเสนทิโกศลนึกเถิงวัตถุประสงค์ของก๋านเสด็จมาบ่ได้ ความจริงแล้วพระเจ้าปเสนทิโกศลก็ตั้งใจ๋จะมาถามนะว่า มเหสีสิ้นพระชนม์แล้วไปเกิดตี้ไหน แต่ถ้าตอบความจริงนี่พระองค์คงบ่ทำบุญอะ เพราะว่าหันพระนางมัลลิกาทำบุญมาตลอดอะ แล้วพุทธเจ้าจะโกหก คงโกหก คงจะตอบอะ ไปตกนรกปู้นแล้วอะ พญาเจ้าเมืองก็จะว่า โอ้ แล้วทำบุญได้ประโยชน์หยังอะ เปิ้นก็เลยหื้อผ่าน 7 วันไปก่อนน่ะ ญาติโยมตังหลาย บ่ากองเสด็จเข้ามาตี้สำนักของพระศาสดาก็ลืมเหตุตี้จะเสด็จมาถาม ผ่านไป 7 วัน ฝ่ายพระนางมัลลิกาเมื่อเสวยวิบากกรรมอยู่ในนรก 7 วัน 7 วันของเมืองมนุษย์นะ จากนั้นในวันตี้ 8 บุญก็มาเถิง หนุนส่งหื้อไปเกิดบนสวรรค์จั๊นดุสิต กำเนี้ย พระเจ้าปเสนทิโกศลฮู้ว่ามเหสีอันเป๋นตี้ฮัก ได้เสวยติ๊บอยู่ในจั๊นดุสิต อี้ก้า ไอ้กั๋นนะ ตบแข้งตบขาปลาบปลื้ม มันตึงแน่นอนแล้วก่ะ ก็ทำบุญตวยกั๋นมาตลอด เมื่อฮู้ว่ามเหสีไปอยู่บนสวรรค์ก็คลายความโศก แล้วก็ทรงรำพึงว่า ถ้าหากพระนางมัลลิกาผู้สั่งสมบุญไว้นักขนาดนี้ บ่ได้ไปเกิดบนสวรรค์ แล้วใผจะได้ไปเกิดแถม ท่านผู้ฟังญาติโยม เฮาจะหันว่าก๋านส่งผลของบุญกับบาปในช่วงขณะก่อนต๋ายเนี่ย ขึ้นอยู่กับความหมอง ความใสของใจ๋นะ ดังตี้มีภาษิตบาลีปรากฏไว้ มันเป๋นจริงต๋ามนั้นทุกประก๋าน เพราะเรื่องของใจ๋นี่มันเป๋นเรื่องใหญ่ จะดีจะชั่ว เอาฮ้อนก็ฮ้อนตี้ใจ๋ เย็นก็เย็นตี้ใจ๋ สุขก็สุขตี้ใจ๋ ตุ๊กข์ก็ตุ๊กข์ตี้ใจ๋ จะไปนรกหรือไปสวรรค์ก็อยู่กับใจ๋ ฉะนั้นหื้อหมั่นฝึกฝนจิตใจ๋ ตี้เฮาฝึกฝนจิตใจ๋ตึงวันนี้ก็อย่างญาติโยมเขาลุกมาเมื่อเจ๊า ฟังตุ๊เจ้า เป๋นก๋านฝึกฝนจิตใจ๋ ทำหื้อจิตใจ๋ของเฮาผ่องใสเบิกบาน หมั่นไหว้พระสวดมนต์ หมั่นหื้อตาน เนี่ย คือก๋านขัดเกลาจิตใจ๋นะ คือก๋านฝึกหัด เวลาเฮาไปร่วมก๋านร่วมงานอะหยัง เฮาแป๋งใจ๋เฮาดีๆ นี่มันเป๋นก๋านฝึกฝนอบรมจิตใจ๋ เฮาบริจาคตาน เฮาทำบุญอะหยังก็จ้างเต๊อะ ตี้มันเป๋นความดี นั่นเป๋นก๋านฝึกฝนอบรมจิตใจ๋หื้อผ่องใส หื้อใจ๋เฮามันจุ่มจื้น ฮับกับความดีนะ ส่วนบาปอกุศลอันใดตี้เฮาพลาดพลั้งหลงทำไป บ่ว่าจะเจตนาหรือบ่เจตนาก็ลืมไป เมื่อทำแล้วกึ๊ดใจ๋ได้ก็อย่าทำอีก แล้วก็บ่ควรจะนึกเถิงมันแถมนะ ถ้าเฮานึกเถิงมัน บาปมันได้ช่อง มันก็ได้อาหารนะ จิตเฮากึ๊ด เฮาป้อนอาหารหื้อมันก็ตกต่ำไปติ๊กๆ แต่เฮาสั่งสมกุศลความดี โดยเฉพาะยามตี้เฮาประสบปัญหา ก็หื้อนึกเถิงความดีตี้ตั๋วเองได้ทำ นึกเถิงบุญกุศล บุญกุศลนั้นก็จะหนุน เนี่ย จะได้จื้อว่าหาบุญได้ใจ๊บุญเป๋น เพราะเมื่อใจ๋เฮาผ่องใส อะหยังอะหยังก็ดี จิตใจ๋ผ่องใส ญาติโยมก็จะมีสุคติเป๋นตี้ไป ฉะนั้นหมั่นสั่งสมบุญกุศล สุโข ปุญญัสสะ อุจจโย จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วเนี่ย จะนำความสุขมาหื้อ นะ ญาติโยมเนาะ ผ่อเวลาแล้วก็ 5 โมง 40 โอ้ เวลาก็เวย ต่อไปนี้นะ จะได้อ่านนะ อ่านเอ่ยจื้อญาติโยมตี้เปิ้นร่วมบุญมาสักหน้อย บ่หลาย ป้อคำตัน แม่น้อย สุขใส บ้านปากตางสามัคคี 100 บาท แม่มาลี ธรรมทิง ปากตางสามัคคี 40 บาท ป้อไล แม่บัวผิน ใจวงแก้ว ปากตางสามัคคี 100 บาท พระครูยุทธศักดิ์ แม่อำพันธ์ เหล่ามา สุวพันธ์ ปากตางสามัคคี 100 บาท ป้อสีเทา แม่สาย วังใหม่ ปากตางสามัคคี 100 บาท นายจรัญ นางขันคำ พิมสาร พร้อมครอบครัว 40 บาท แม่แก้วสุรี มณีโต 100 บาท แม่ครูลาวัลย์ กุยคำ บ้านเหมืองจี้ วันนั้นเปิ้นมาตาน นอกจากจะทำบุญแล้วก็ได้สงเคราะห์เครื่องคอมพิวเตอร์ เอาไว้ใจ๊ในก๋านถ่ายทอด นางน้ำเพชร ทรเทพ หลังม่อน 100 บาท แม่สุข ตันอินตะ บ้านหนองอึง อายุ 98 ปี๋ ฟังสถานีตึงวัน เดี๋ยวนี้ใค่ฟังหั้นเนาะ แม่สุขเนาะ อุ๊ยสุข ตันอินตะ อายุ 98 มาแอ่วหาวันนั้น แล้วก็มาตานครัว ตานผ้า ตานหมวก ตานผ้า นะ โอ้ เปิ้นมาแอ่วหาหลายเตื้อละ ก็แล้วใจ๋ละเนาะ ลูกหลานได้มาส่ง แม่บัวผิน ใจวงแก้ว ปากตางสามัคคี ก๋านำก๋าไฟ 100 บาท แม่ติ๊บ ทัดทาน บ้านดงขี้เหล็ก บ้านโฮ่ง 60 บาท ป้อแก้ว แม่แก้วสุรี มณีโต ก๋านำก๋าไฟแถม 100 บาท อ้าว ตะเอี้ยะ ปอสมควรเวลา ต่อไปก็เจิญฮับปอน เจิญฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ฟังธรรมะเนาะ แล้วก็ได้อนุโมทนาบุญกับต้านตี้เปิ้นได้ร่วมบริจาค ตั๋วนี้ก็จะเป๋นก้าอินเทอร์เน็ตเนาะ ก้าไฟ ก้าอินเทอร์เน็ตต่อไป อินเทอร์เน็ตนี่ ถ้าบ่มี เฮาก็บ่ได้ยินกั๋นน่ะ สะเตื้อมันดับไปกำ คนเฒ่านี่เดือดร้อนละ แต่เจ๊าก้า ได้เป๋นตาวิทยุอี่แม่น่ะ ปี้น้องตางเมืองฝางปู๊นน่ะ ตุ๊ลุงออกได้หน่อยเดียวอะ ดับไปเหียแล้วอะ โทรมาหาอาตมาตี 3:15 อาตมาก็เป๋นขี้หูขี้ต๋า ตั้งนาฬิกาไว้ 4 โมงเกิ่ง ตี 3:15 อี่แม่โทรมา วิทยุบ่ได้ยิน โอ้ เฮาจะไปฮู้จาใด เฮาหลับอยู่ มันบ่ได้ยินนะตุ๊ ก็เฮาไปฮู้จาใดอ๋อ ก็ฟังนี่ เดี๋ยวนี้เฮาก็ฟังอยู่นี่ เฮาก็ได้ยินอยู่โล ตังเพนะ มันบ่ได้ยินนะ ตังไหน ตังฝางเพนะ อี่ว่า ก็เดี๋ยวสักกำ ตุ๊ลุงเปิดสาย เมืองฝางโทรมาอด อด อด โอ้ ไอ้แม่ ถ้าจะบ่ผ่อวิทยุตั๋วเก่า เอามือไปต่ำใส่ก้า ไปต่ำใส่คลื่นมันไหล หรือว่าถ่านมันอ่อนก้า อันเนี้ยญาติโยมเนาะ โอ้ ตี้เปิ้นอย่างอี้ก็แสดงว่าเปิ้นสนใจ๋แต๊ หุมฟังกั๋นแต๊นะ ญาติโยมเขานี่ แต่ก่อนเฮาออกตี 5 บ่ดายหรอก บ่าเดี่ยวนี้ เอ๊ะ ลองปรับเวลาผ่อตี 3 เพราะแปลว่าฟังกั๋นหลายอยู่ ตื่นกั๋นเจ๊าเหมือนกั๋นแต๊ ข้าแปไปเจ๊าแก่ คนเฒ่าก็ อันตี้เฮาฮู้ตั๋วเฮาเน่อ โอ้ จะแปลว่า โอ้ย แม่นี่ลุกเจ๊านะ เอ๊ะ แล้วมาวันจะเหงาเน่อ ดีบ่ดีนี่จะมึนหัว เจ็บหัว ลุกเจ๊าล้ำ ใค่หลับก็หลับเหียนะ บางทีก็จะเดินทางก้าหยังก้าเนี่ย เป๋นบ่หลับบ่นอน ลุกเจ๊าเกิน แล้วก็มาวี่มาวันนี่ ออกซิเจนในสมองบ่ปอ แล้วก็จะมาวูบ หลายคนน่ะเป๋นห่วงอยู่ ตี้จะไปกั๋นน่ะ หลับเมื่อหัวค่ำหั้นก่ะ จะออกเตี้ยงคืนก็ 8 โมงก็หลับเลย กิ๋นข้าวแลงก็หลับเหีย เออ เน่อ บางคนก็เปิ้นจะเดินทางเนาะ เอ้า มีเวลาน้อยก็จะมาอู้รายละเอียด แต่คืนนี้ก็อู้ไปกำละ แล้วก็เจ๊านี้ก็จะอู้แถมน้อย รายละเอียดตี้จะเดินทางไปสบเมย แม่ฮ่องสอน ก็เดินทางกั๋นในวันตี้ 19 เวลาเมื่อเจ๊าตี 4 นะ ใผอยู่ไก๋ก็มารวมกั๋นตี้ปากตางเจริญนี่ ถ้าว่าใผอยู่ใก้ในโซนตังฮอด ตังจอมตอง ตังลี้ก็ออกไปก่อนเลย เมืองลี้เปิ้นมีกั๋นสองกั๋นก่ะ อันนั้นก็เปิ้นก็จะออกปะก่ะ แม่ตืนก็พดดอยเต่าออกฮอดปู้นเลยเน่อ แล้วก็ไปอยู่ตี้แม่เสลียงปู้นถ้า ไปกิ๋นข้าวงายหั้น ถ้าเฮาไปเจ๊า เฮาก็อยู่หั้นถ้า ถ้าเฮาไปจ๊าก็แปลว่าบ่ตัน เพราะว่าไปอยู่ตี้แม่เสลียงน่ะ บ่เกิน 8 โมง น่ะ 8 โมง 7 โมงเกิ่งเฮาต้องเถิงละ เถิงแล้วเฮาจะได้เตรียมอาหาร เตรียมถวายภัตตาหารเจ๊า พระคุณเจ้า ถวายภัตตาหารเจ๊า เลี้ยงข้าวกั๋น กิ๋นข้าวงายแล้วดีแล้วบ่ เข้าห้องน้ำห้องท่า รถก็ได้พัก พักรถ เพราะว่ารถวิ่งระยะไก๋ก็พักรถตี้หั้นกั๋น คนก็เข้าห้องน้ำห้องหยังเสร็จเรียบร้อย ก็ประมาณ 8 โมงป๋าย 9 โมง เฮาก็ออกเดินทาง แหมชั่วโมงป๋าย จะไปเถิงตี้สบเมยบ้านแม่รามาหลวง คือคนไปเนี่ยนะ ถ้าใผเป๋นผู้นำบุญก็ดี ใผเป๋นคนไปก็ดี อาตมาอู้หยังก็เอาปากก๋ามาเขียนไว้ก่ะ แล้วไปบอกหื้อคนขับรถบ่ถูกอะ เวลาไปติดต่อรถ เปิ้นจะไปไหนก็ไปแม่ฮ่องสอน มันบ่ใจ้ใก้ๆ เออ แม่ฮ่องสอนนี่มันกว้าง มันตึงจังหวัด บ่ฮู้จุดหมาย ว่าจุดใด โชเฟอร์เปิ้นก็คำนวณค่าใจ๊จ่ายบ่ถูก เวลาอู้ ตั้งนี้ไปก็ เฮาก็ฟัง นะ ญาติโยมเน่อ วันพูกเมื่อเจ๊าก็ฟังแหมกำ พูกเมื่อเจ๊าจะขอเวลาท่านพระครูชลทานเหียสักชั่วโมง อี้เนาะ หรือบ่อั้นก็อาจจะขอเวลาชั่วโมงตี้สองกา ก็เดี๋ยวก็ว่าแหมกำ นะ ญาติโยมวันพูก วันศุกร์ ทีนี้เมื่อเจ๊านั้นก็กับข้าวอาหารก็เตรียมกั๋นไปเอง จ้วยเหลือกั๋นเอง ไปทำบุญครั้งนี้นี่บ่ใจ้ไปสถานตี้เฮาจะสะดวกสบายนะ ตี้นอนตี้หยังเฮาต้องเจียมไปคนเดียวเน่อ ถ้าใผจะนอน นะ อาหารก๋านกิ๋นจ้วยเหลือตั๋วเอง บ่ได้ไปพักโรงแรม พักโฮงเฮียน พักวัด ฉะนั้นต้องเข้าใจ๋เถิงความอัตคัดขัดสน เถิงความบ่พร้อม เฮาจะไป บ่ใจ้ทัวร์แบบสบายนะ ทัวร์ลำบาก เฮาต้องสายลุยนะ เนี่ย กำว่าสายลุยคือว่า อย่างใดก็ได้ มีปัญหา เฮาไปคาดหวังว่าเฮาจะได้นอนดีสบายนี่ โอ้ อั้นก็ไปเซาะโรงแรม เหมารถไปนอนโรงแรมปู๊น อันนั้นก็ได้ บ่ว่ากั๋น แต่มันไก๋ ไปเถิงปู๊นนี่ ก็สัก 10 โมงป๋าย อย่างอื่นเฮาบ่ต้องเยียะหยังเตื้อ เฮาไปเตรียมอาหาร เลี้ยงเพลพระ เลี้ยงข้าว เลี้ยงน้ำกั๋นก่อน จัดแต่งดาครัวตาน ถวายเพลแล้วบ่ ศรัทธากิ๋นข้าวตอนแล้วบ่ ต๊องอิ่มแล้วบ่ ใจ๋จื้นแล้วบ่ หายเหน็ดหายเหนื่อยแล้วบ่ เฮาเถิงจะตาน ก็ประมาณสักเตี้ยงเกิ่ง นะ บ่เกินบ่ายโมงนี่ก็แล้ว เตี้ยงเกิ่งนะ เรียบร้อยแล้ว เมื่อบ่ายโมงแล้วก็ กำนั้นใผจะปิ๊กก็ได้ ใผจะไปแอ่วตี้ไหนก็ต๋ามใจ๋ ส่วนคนตี้จะนอนนี่เปิ้นก็จะอยู่หั้น ออกไปล่องเฮือเหียกั๋น ทีนี้ก็มีข้อสังเกต คนตี้บ่นอนเนี่ยต้องเลือกเอาอันใดอันนึ่ง ถ้าเลือกตี้จะล่องเฮือ ก็บ่ได้ไปแอ่วดอกบัวตอง ถ้าเลือกตี้จะไปดอกบัวตอง ก็ต้องตัดล่องเฮือ เพราะว่าหยัง ถ้าเฮาตานแล้วบ่ายโมงเนี่ย เฮาไปล่องเฮือ จากตี้เฮาตาน เฮาจะไปล่องเฮือนี่เดินทาง 2 ชั่วโมงก่อนนะ แล้วเฮาไปล่องเฮือแหมชั่วโมงป๋าย เผื่อปิ๊กมามันบ่ตัน แต่ถ้าคนนอนนี่เวลาปะเลอะ เฮาออกจากตี้หั้นบ่ายโมง เฮาไปเถิงตี้ล่องเฮือนี่สัก 2 โมงป๋าย 3 โมงป๋าย ล่องเฮือ 5 โมงเฮาก็ปิ๊ก เฮามาเถิงตี้พักเฮาก็ 6 โมงป๋าย ทุ่มกา 6 โมงป๋ายกา มันก็สบายลอ มาเถิงก็หลับ เมื่อคืนนั้นก็จะมีก๋านเตสน์ก๋านฟังธรรม ไหว้พระสวดมนต์ ท่านอาจ๋ารย์วรรณชัยเปิ้นก็จะแสดงธรรมเปิ้นนะ เมื่อคืนวันตี้ 19 หั้น หมู่เฮาก็หลับอะกะ เพราะว่าอาจ๋ารย์วรรณชัยนี่ก็จะหื้อเปิ้นแสดงธรรมเป๋นภาษาปากะยอไปเลย เหมาเวลาไปเลย 2 ทุ่มจ๋นเถิงเปิ้นเอาจ๋นแล้วปู๊นน่ะนะ ก็คนเปิ้นก็จะมาฟังธรรมกั๋นตี้วัด ตี้สำนักสงฆ์แม่รามา นะ แล้วก็เมื่อเจ๊านั้นปุ๊บ วันตี้ 20 อันนี้ก็รถก็ได้พัก คนก็ได้พัก แล้วก็จื้นแล้วลอเนาะ แต่ถ้าว่าคนตี้บ่นอนนี่ ถ้าว่าเปิ้นปิ๊กเนี่ย ถ้าเปิ้นปิ๊กเลยนี่นะ ปิ๊กเลยเปิ้นก็มาเถิงวัด มาเถิงบ้านเปิ้นนี่ก็บ่ค่ำเต้าใด ถ้าออกบ่ายโมงมาเถิงก็ประมาณ 6 โมงนะ 5 6 โมง ประมาณนี้ แต่ถ้าไปแอ่วคดพดไปขุนยวมแหมนี่ก็ จากตี้สบเมยไปขุนยวมแหมก็หลายชั่วโมงกั๋นเน่อ ถ้ารถขี่บ่โวย อย่างระมัดระวังตวยนะ บ่ควรจะโวยอะ บ่ควรจะขี่โวยอะ เส้นตางอย่างอั้นอะ ก็ก้อยไปก็ 2 ชั่วโมงป๋าย เฮาไปเถิงตี้แม่อูคอตี้ขุนยวมนะก็ประมาณ 4 โมงแล้วนี่ 3 4 โมงแล้วน่ะ ถ้าออกบ่ายโมงอะ ไปแอ่วแหมชั่วโมง 5 โมงออกจากแม่อูคอ ปะโธ่ มาเถิงบ้านเฮาปู๊นน่ะ 3 4 ทุ่มปู๊นน่ะ นะ คนขับนี่จะต้องก๋ำลังดีหน่อยนะ ออกเจ๊าปิ๊กค่ำ ก็เอาความสะดวกของท่านเขาว่านะ ญาติโยมเนาะ เฮามาเถิงบ้านเฮาก็ 3 4 ทุ่ม เฮาก็ตึงบ่ใจ้นอนด้วยลอ ต้องมาอาบน้ำแหม กว่าจะนอนก็ปวกอะ 5 ทุ่ม ตี้จริงมันหลับตื่นเดียวมันก็แจ้งไอ้เนาะ แต่ว่าบางท่านเปิ้นก็บ่สะดวกตี้จะนอน เปิ้นมีธุระ เปิ้นมีภาระธุระ เปิ้นบ่สะดวกตี้จะนอน เพราะว่าตื่นเจ๊ามาเปิ้นก็ต้องไปก๋านอย่างอื่น เปิ้นกะวันอะหยังกั๋นแล้ว ถ้าเฮานอน ก้ารถก็ต้องบวกแหมเอก มันหลายอย่างเนาะ ก้ารถ ก้าหยัง ก๋านเดินทาง แต่หมู่เวียงป่าเป้านี่เปิ้นนอนหมดเน่อ เวียงป่าเป้านะ สามกั๋นนี่นอนหมด เมืองลี้ก็นอน บ่าเดี่ยวนี้รถตู้ก็ประมาณ 12 คัน รถส่วนตั๋วหกคัน ตี้นอนเกิ่ง บ่นอนเกิ่ง นี่นะ ก็นอนประมาณ 60-70 คน ตี้บ่นอนตี้เหลือก็ปิ๊ก ก็อนุโมทนาบุญตวย ส่วนก๋านร่วมบุญนั้นก็เอาเป๋นกัณฑ์ เป๋นกัณฑ์ ฮอมกั๋นต๋ามเจตนา เนาะ ฮอมเป๋นกัณฑ์ เป๋นกัณฑ์ไปเลย กัณฑ์ไหนเต้าใดก็บ่ว่ากั๋น ฮอมกั๋นไป เฮาตึงตั้งใจ๋จะไปตานแล้วลอ ตั้งใจ๋จะไปทำบุญตวยกั๋นแล้วลอ อย่างน้อยอาตมาก็ใค่หื้อได้ตานตวยกั๋น เพราะเฮาตั้งใจ๋ตึงไปตานแล้ว นะ แต่ถ้าเฮาตั้งใจ๋จะไปแอ่วก็เอาตึกจ๋อมแจ้งนี่ก็ปอ ฮอมตี้จ๋อมแจ้งนี่ปอละ กำอั้นมันจะบ่ตัน ถ้าเฮาตั้งใจ๋จะไปแอ่วนะ ไปตวยต้านอาจ๋ารย์ เฮาไปตึกจ๋อมแจ้งนี่ปอละ ตึกแม่สะเรียงนี่ เสร็จแล้วก็แยกออกไปตี้แม่อูคอเลย จะอั้นจะดูต้างแอ่ว นะ แต่ถ้าตั้งใจ๋จะไปปู๊นก็ ไหนๆ จะไปก็ไปก็ ตานก็ตานตวยกั๋นเหีย บ่ายโมงก็ออกมา นะ แต่ถ้าว่าตั้งใจ๋ว่า เฮาจะไปแอ่วตวยนะ ถ้าตั้งใจ๋จะไปแอ่วตวยก็ควรตี้จะร่วมบุญฮอมกั๋นตี้จ๋อมแจ้งหั้น แล้วก็จากแม่สะเรียงก็แว่เข้าไปขุนยวมปู๊นเลย มันดูต้างแอ่วตวย แล้วได้แอ่วหลายตี้ แต่ถ้าว่าตั้งใจ๋จะไปเถิงแม่ละมาปู๊นก็ ไหนๆ ก็ไหนๆ แล้วก็ขึ้นต้นไม้ก็มันเถิงยอด เฮ้ ตานตวยกั๋นนี่เป๋นน้ำแล้วอี้เนี่ย อันนี้ก็แล้วแต่แหมกำนะ ต๋ามเจตนาของเปิ้นนะ แล้ววันตี้ 20 นี่ ถ้ากลุ่มตี้ไปนอนนี่ก็ แม่เจ๊ามาก็เลี้ยงภัตตาหารเจ๊าแล้วบ่ กิ๋นข้าวเจ๊าแล้วบ่ เจ๊าหน้อย บ่ควรจะเกิน 8 โมงต้องออกมา นะ แล้วเฮาก็จะไปตี้ขุนยวม ไปตี้ดอกบัวตอง แล้วก็ปิ๊กอะ ครับ ได้สองตี้ละ เนาะ ญาติโยมเนาะ อันนี้แจ้งหื้อทราบ ส่วนคนตี้บ่ได้ไปก็อนุโมทนาบุญตวยกั๋น ยกมือ 10 นิ้วอนุโมทนา ก็ทีมงานฝ่ายหินเปิ้นจะไปแอ่วตวย ศรัทธาเปิ้นเปลี่ยนยางรถหื้อ มีคนเปิ้นเจตนาเติมน้ำมันหื้อแถมตวยว่ะ ก็ดีนะกะ ถ้าเปิ้นไปแอ่วตวยกั๋น ก็อนุโมทนาบุญตวย หลายคนหลายท่านบ่ได้ไป เปิ้นก็ฝากฮอมไป วันนี้ก็จะมีพระเขาไปปู๊นกั๋นละ พระลูกวัดเขา ตุ๊เจ้าเขา ขะโยมเขาก็ล่วงหน้าไปวันนี้กั๋น ก็ไปเตรียมสถานตี้หยังก่อน แล้วก็ส่วนอาตมานี่ก็จะรอไปตวยศรัทธา วันตี้ 19 ตี 4 ล้อหมุนเนาะ ตี 4 ล้อหมุน วันตี้ 19 หมู่เวียงป่าเป้านี่เปิ้นออกเตี้ยงคืนตี 1 เปิ้นมาเถิงปากตางเจริญนี่ก็แทบจะตี 4 เนี่ย ก็มาพักตี้วัดนี่ เข้าห้องน้ำห้องหยัง รถก็ได้พัก ถ้ามาเจ๊านะ คนก็ได้พักเนาะ มาพักมาหยังกั๋นนะ วันตี้ 19 ส่วนคนตี้จะไปก่อนนั้นก็ เฮาก็ไปรอกั๋นตี้จอมแจ้งปู๊น ถ้าไปตวยกั๋นม่วนนะ อาตมาว่านะ ตวยกั๋นไป มีหยังจะได้จ้วยเหลือกั๋นได้ ขาดเหลืออะหยังก้า เนาะ ถ้าเฮาไป ก็ไปคนเดียวเวกๆ มันก็ มันเปล่าเปลี่ยวอะ เนาะ เฮาไปตวยกั๋นนี่มันม่วนดี ตวยกั๋นไปเป๋นเส้น เป๋นขบวน เป๋นคณะ ก็บ่หลาย 10 กว่ากั๋นนี่นะ ก็บ่หลายเต้าใด เป๋นร้อยๆ เฮาก็ไปมาแล้วเนาะ อันนี้ 10 กว่ากั๋นบ่ได้ พอเวลาแล้วก็ลาก่อนเนาะ ญาติโยมเนาะ อายุ วัณโณ สุขัง พลัง